พระสงฆ์องค์เจ้า ชี้ทางให้เราร่มเย็นแจ่มใส เราต่างปลีภักดีกายใจ ชาติศาสนากษัตริย์ไทย เราเทิดทูนไว้ตลอดกาล ร่วมกันเสริมส่งพุทธศาสน์สืบไป ด้วยใจสมัครสมาน สัญลักษณ์นพเก้า จะเป็นศรีวิญญาณ เบิกบานเพราะแสงธรรมส่องทั่วโลกา พวกเราชาวพุทธมามกะ ขอเชิญคุณพระปกปักรักษา เป็นร่มโพธิ์คุ้มครองชีวา โดยจิตกุศลเมตตา เป็นสุขหรรษาทั่วเทอญ ร่วมกันเสริมส่งพุทธศาสน์สืบไป ด้วยใจสมัครสมาน สัญลักษณ์นพเก้า จะเป็นศรีวิญญาณ เบิกบานเพราะแสงธรรมส่องทั่วโลกา พวกเราชาวพุทธมามกะ ขอเชิญคุณพระปกปักรักษา เป็นร่มโพธิ์คุ้มครองชีวา โดยจิตกุศลเมตตา เป็นสุขหรรษาทั่วเทอญ ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขณะนี้เวลา 15 นาฬิกา 4 นาที รายก๋านต่อไป เจิญทุกท่านได้เข้าสู่รายก๋านสารธรรมยามแลง ช่วงรายก๋านมรดกธรรมปื๊นเมืองประจ๋ำวันศุกร์ วันนี้วันศุกร์ตี้ 30 เดือนกรกฎาคม 2564 ท่านผู้ฟังตังหลายจะได้ฮับฟังก๋านเตสน์เตสนาธรรม โดยพระกัมปนาท กิตติวิสุทโธ วัดบ้านต้อ อำเภอเมืองเจียงใหม่ วันนี้จะได้ฟังธรรมเรื่องนางหมากปิ่นคำ เป๋นกัณฑ์แรก เวลา 16 นาฬิกา เถิง 17 นาฬิกา ช่วงตี้สอง เป๋นธรรมเรื่องพระอภัยมณีชาดก แสดงธรรมโดยพระธีทเนศ จิรวัฒนเมธี วัดหนองบัว อำเภอปง จังหวัดพะเยา ต๋อนนี้เจิญทุกท่านได้ฮับฟังธรรมพร้อมกั๋น ณ บัดนี้ นมัสสิกา วันตรากราบน้อม ต๋ามดวงดอกส้อมมธุบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ตูนสา ตรีรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกาพุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นครงดี ป้อแม่เคารพ นบเก้าเกสี อาจ๋ารย์ครูดีสั่งสอนม่อนข้า ปู่ย่าต๋ายาย ลุงแอวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอม ธูปเตียนวางนบ ใส่บนขันอั้นใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงาม สถานตี้นี้ สถานตี้นี้ ขอยกมือ 10 นิ้ว ไหว้กังคิ้วไก่เก้าเกศา นอบน้อมยังสารูปปิมปาเจ้า อันมีองค์พระตรีรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพน้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุต๋นจุวรองค์องค์ด้วยความเคารพยิ่ง ในเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์บรรยง อภิวัฒโน ด้วยความเคารพ ขอเจริญปอน บรรดาคณะศรัทธาญาติโยมสาธุชนต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน มาแล้วเน่อ มาแล้ว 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 เสียงดังแจ้วแจ้ว มาปบมาเจอกั๋น ในรายการสารธรรมยามแลง ช่วงมรดกธรรมพื้นเมือง ประจ๋ำทุกวันจันทร์จ๋นเถิงวันศุกร์ วันนี้วันศุกร์เวลา 15 นาฬิกาเถิง 16 นาฬิกา ก็มาปบมาเจอกับอาตมาภาพ พระกัมปนาถ กิตติวิสุทโธ วัดบ้านต้อ อำเภอเมืองเจียงใหม่ บางพ่องก็ฮู้จักว่าวัดบ้านต้อลุงลัง ก็บ่ใจ้ลุงลัง มันลุงลังเฉพาะบุคคล เขาจะเหมารวมไป อย่างนั้น วันนี้ถือว่าเป๋นวันแรกนะ ตี้อาตมาภาพลูกตุ๊นะ ได้มาเตสน์ธรรมในเรื่องของนางหมากปินคำ ในช่วงฤดูกาลเข้าพรรษา โดยเมตตาธรรมของท่านอาจารย์บรรยง อภิวัฒโน นะ ได้เมตตาจัดสรรปันส่วนปันเวลาหื้อนะ ตุ๊เจ้าได้เตสน์เตสนาธรรมปื๊นเมือง นะ ก็เกยจัดกับท่านอาจารย์ตั้งแต่เป๋นสามเณรนะ ตั้งแต่ ม.3 ม.4 ม.5 นะ ม.6 นะ ก็จัดรายการมานะ ก็มาเฮียนเจียงใหม่ได้ 7 ปี๋นะ ก็บ่ได้จัดรายการนะ ก็จบเรียบร้อยนะ พรรษานี้ท่านอาจารย์บรรยงนะ ก็เมตตาจัดสรรปันส่วนหื้อในช่วงเวลานี้ อย่างนั้นในทุกๆ วันศุกร์นะโยมเน่อ นะ ปากั๋นมาฟังนางหมากปินคำ ญาติโยมจะฟังคลื่น 104.50 วัดฝายหิน มช. ก็ได้ ต้านใดอยู่อำเภอฝางก็ฟังคลื่น 100.25 วัดพระบาทอุดม ต้านใดอยู่อำเภอแม่แจ่มก็ฟังคลื่น 106.25 มนต์เสียงธรรม ต้านใดอยู่อำเภอจอมตองก็ฟังคลื่น 98.75 วัดห้วยตองสัก ต้านใดอยู่อำเภอสันป่าตองฟังสองคลื่น คลื่น 88.25 วัดศรีปันเงิน แล้วก็บ้านทุ่งเรดิโอคลื่น 89.50 ต้านใดฟังวิทยุบ่ได้ก็เข้ามาฟังในรายก๋านในเฟซบุ๊กอาตมาภาพได้ ตี้เฟซบุ๊กขิมหันเอกวุฒิ หันหน้ากั๋นตวยนะโยมเน่อ เอาละ ดังนั้นก็ถือว่าเป๋นน้องใหม่ ฝากเนื้อฝากตั๋ว แต่บ่ฝากฝังนะ ฝากไว้แต่บ่ฝังเตื้อนะ ศรัทธาญาติโยม ดังนั้นในวันนี้อนุโมทนานะ บุญกับเจ้าภาพก๋านเตสน์ก๋านธรรมในก๋านแรก นั้นก็คือป้อหลวงวิน แม่ศรีไว ชัยมูล เป๋นเจ้าภาพเรื่องหมากปินคำผูกถ้วนนึ่ง เจิญญาติโยมได้ฟังกั๋น มีตึงหมดตึงมวล 15 ผูก วันนี้เปิดปฐมฤกษ์ เปิดปฐมฤกษ์ในผูกแรก เจิญทุกท่านรับฟังโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันโต ภิกขุนัง กะถัง อารัมภา อิมัง จาตะกัง กะเสสิติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย อานังเป๋นถ้อยหน้าน้ำ เปื้อฟังธรรมพระเจ้า ต๋นเป๋นเก๊าแก่มุนี จุ่งฟังดีจ๋ำถี่ เอาเป๋นตี้พิจารณา อย่าเจียรจากล่าวโอ สุบสาบสู่กวนธรรม จักเป๋นกำตั๋วถ้อย ติดจ่องห้อยตวยไป เฮาจะใค่แต่กล่าวต๋ามอาจ๋ารย์เจ้านำมา หื้อศรัทธาน้อยใหญ่ฮู้แจ้งไขว่ต๋ามมีแลนา หันทา ภะคะวา ในกาละนั้นไซร้ พระตี้ไวทะลงญาณ จักไขอดีตนิทานล่วงแล้ว จึงไขขะอุบแก้วเตสนาว่า อตีเต กิลา ภิกขะเว พรหมทัตโต ราชัง กะเรสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจ้า เจื้อนักปราชญ์ทะลงญาณ แต่เมินนานแต่โสดหลายแสนโกฏิอสงไขย ยังมีเจ้าหอใจ๋ต๋นนึ่งไซร้ จื้อว่าต๊าวไท้พรหมทัตราจา เสวยพละใหญ่กว้าง มีจื้ออ้างว่าปาราณสี มีราชเตวียอดซอย งามเจิญนาจอย เหลือคนดังนางบนฟากฟ้า จื้อว่านางนรจันตะเตวี ราชธานีใหญ่กว้าง คนอยู่สังกมา มีนำหน้าโจธีหลังเฮือนกลี้ใหญ่ใหญ่ ลำดับไปเป๋นต๋าแม่ไก่ลา เติงกั๋นเสียงนึ่งนั้นม่วนเล่น บ่มีเว้นวันคืน จุมคนเกินนาหลาย แลสุขบานแผ่ตังเมือง หากำเคืองบ่ได้ จ๋นถอยหลายหนีหาย อุบาทว์หลายก้อยกาด ศัตรูขาดหนีไก๋ คือว่าบ่มีเมืองไหนเปียบได้ คือเวียงใหญ่ดูงาม ดอกบัวจามพุงดอก ดอกบานออกแซมซ้อน ดอกยางก้อนย้ายตี้พ่องพงกรีดูเปล่า เหลืองแดงขาวหลายส่ำ มีพร้อมพร่ำหลายสี ปูป๋ามีหลายหมู่ ละเล่นอยู่จุมฟอง ผู้เพิงก็มาตอม ดอกไม้เข้าสอดไส้เกสร ค่ำแล้วจรบินสู่ยังตี้อยู่ล่วงหลัง กิ๋นกั๋นตังดอกไม้ตลบไขว้อันนา จุมวานิจจาป้อก๊าอยู่ตังนาแดนไก๋ ตังคนในและนอก เตียวเข้าออกเป๋นสาย บางพ่องก็ก๊าขายขึ้นล่องไปต๋ามจ้องใผมัน คนเมืองนั้นละหลาดบ่ฮู้ขาดบังต๋า จุมเสนาน้อยใหญ่ตังไพร่ใต้ ยิ่งจายสุขบานหลายตั๋วดาว เหตุต้านเต๊าหอคำ ถ้าลงธรรมผาเสริฐ ปาหื้อเกิดสัสดี ก็มิหันแลนา โสรัญจา อันว่าพญาพรหมทัตราชกับนางนาคจันตะเตวี เสวยปุรีเมืองใหญ่หลายปี๋ไขว้เมินมา คือว่าบ่มีปุตตาหน่อเนื้อจักสืบเจื้อวงศ์ใหญ่ จุมคนในไพร่ราชตังอำมาตย์เสนา ตังนางกัญญาใหญ่น้อย ตังกำก้อยเครื่องเข พระปุรีเต๊าเจ้า คนหนุ่มเฒ่านั้นนา ต่างใค่จะกล่าวอู้บอกเล่าสู่หลายหู ว่าเต๊าบุญโจต๋นองอาจเสวยราชย์มานาน เสนาหารไพร่ใต้สุขบานไขว้ยิ่งจาย โจรมันพรายอุบาทว์บ่มาปาดเบียนเขว เหตุว่าเจ้าปุรียศใหญ่ปฏิบัติไขว้ต๋ามธรรม บัดนี้เต๊าองค์คำเป๋นเจ้า ดาล่วงเข้าปัจฉิมมาไว้ บ่มีสายใยหน่อเนื้อจักสืบเจื้อเสวยศรีกั๋น เจ้าปุรียศยาวรีบด่วนหาวมรณา เจ้าประจาไพร่ใต้เตี้ยงฮ้อนไหม้ ถ้าใจ๋จักเอาใผนั้นแล้ว มาเป๋นเจ้าแตนเมือง ความขี้เคืองเอาฮ้อนเตี้ยงไหลค้อนและมันโจ ศัตรูก็หยาบเตี้ยงมาผาบเตเจง คนใจ๋ยิ่งน้อยใหญ่จักอยู่ได้สันใด ควรเอาไปมวลหมู่พร้อมนาอยู่หอคำ ย่อมือต่ำน้อมไหว้บอกเต้าไท้ต๋ามมีบัดนี้แลนา อัฏฐาในกาละนั้นไส้ คนน้อยใหญ่ยิ่งใจ๋ เสนาหลาย หนุ่มเฒ่าก็ไต่เต้าจอมกั๋น รีบเร็วปันฟั่งฟ้าวขึ้นสู่ดาวหอคำ แล้วไขกำโอกาสซึ่งเต๊าธิราชราจา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าปุรี บัดนี้กำเครื่องขีไล่แหล่ เกิดขึ้นแก่จายญิง ต่างคะนิงจูโพ กึ๊ดสอดฮู้ในใจ๋ ว่าเจ้าหอใจ๋ต๋นองอาจ บ่มีลูกหากราชญิงจาย อันจักหมายก่อเกื้อไว้สืบเจื้อแตนเมือง ก๋านพาบุญเรื่องต้านเต๊า รีบด่วนหาวแลเมือมอน เจ้านครไพราชตังอามาตย์เสนา เตี้ยงเครื่องกาเยือกยาว ไขว้แผ่นดาวและเวียงใจ๋ จักเอาไพหน่อนั้นใซ้ มาเป๋นเต๊าไท้เสวยเมือง เมืองรุ่งเรืองบ่ผ่อนตั้งแต่ก่อนเมินมา เตี้ยงรวยราเปล่าว้าง ข้าศึกอ้างแต่จริง คนใจ๋ยิ่งน้อยใหญ่ เตี้ยงฮ้อนไหม้หลายสถาน จงวงวานปี้น้อง ปัดพรากฮ้องหายเสีย ผัวปัดเมียหลายแหล่ ลูกปัดป้อแม่หลายหน จอมหมู่คนใจ๋บาปจะขนาบละวี ย้อนปุรีใหญ่กว้าง บ่มีเจ้าจ๊างหอคำ เป๋นดั่งกำแต่ไท้ต้านเล่าไว้เมินมา ว่าเมืองปาลาใหญ่กว้าง บ่มีเจ้าจ๊างเสวยเส ธนูดีองอาจสายป้อยขาดปูดเสีย สร้างทุเยื่องไว้เปล่า บ่มีเข้าและไปไหน สะใสปูนผ่อบ่มีจ้อบ่วงเงิน เงินคำขันก้าใหญ่ เอาฝากไว้แดนไกล เมียเตียมใจ๋รวมห้อง เอาไปไว้ต้องไกลหน จอมเวทมนต์องอาจสิประสาทกุญญาม บ่จดจ๋ำหน่อจื้อไว้ ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้อง มีปี้น้องไกลต๋า ฮู้ตำรายามากล้น ป้อยบ่ฮู้ต๋นตั๋วยา ของนานานิสัยต้านกล่าวไว้สุญโญ เป๋นตุ๊กโขปังเปล่า แม่นแต่เล่าต๋ามกำ ขอองค์คำเต๊าเจ้า ต๋นเป๋นปิ่นเกล้าประจ๋ำ พัฒนาหื้อได้ยังลูกแก่นไท้แตนองค์แด่เต๊อะ ตังสุตั๋วลัญจา อันว่าพระญาพรหมทัตราช ฟังโอกาสต๋นสา แห่งเสนาอำมาตย์ตังไพร่ราชเจ้าไตร ก็ไขกำไปตอบถ้อยว่า ดูราไพร่น้อยและญิงจาย เสนาหลายหนุ่มเฒ่ากำสู่ต้านเล่า ใค่ปันเฮาเล็งหันแจ้งถี่ หากแม่นตี้ต๋ามกอง เฮากึ๊ดป๋องคำเจ้า ใค่ได้ลูกเต้าเสอปุรี กั๋นบุญมีเตื้อมก้ำ บ่ตกต่ำเสียหาย เตี้ยงสมหมายใฝ่ฮอย บ่กราดก้อยไก้กา สูจุ่งลาคืนสู่ยังตี้อยู่เฮือนต๋นแด่เต๊อะ ตี้นั้นคนตังหลายน้อยใหญ่ ฟังเต๊าไท้ไขจ๋า โสมนัสสะจุมเจิญ ปีติเติ่นยินดี อัญจุลีตั้งเกล้าไหว้เต๊าเจ้าหอคำ แล้วปากั๋นคืนสู่ยังตี้อยู่ใผมันแลนา ตถานันตรัง ลำดับนั้นไส้ เต๊ายศใหญ่พรหมทัตราจา ก็เรียกมาบ่จ๊ายังนางนรเตวี ไขว่าตี้บอกเล่าว่า ดูรา นางน้องเนาใส่ใจ๋ บัดนี้คนในอำมาตย์ปัจจนราชยิ่งใจ๋ โยธาหลายหนุ่มเฒ่าตังเสนาเก๊าลี้ปอน มีกังวลบ่เหือดฮ้อนไหม้เดือดเคืองกา ย้อนสองเฮาลานี้แล้วบ่มีลูกเต้าแตนเมือง ขอบุญเรืองน้องไท้จุ่งน้อมไหว้อธิษฐาน ขาบบนบานไหว้กล่าวเซิ่งต้านเต๊าอินทร์พรหม ขออุดมหน่อเนื้อไว้เสิบเจื้อปุรี กั๋นบุญมีหน่อจาติแล้วบ่คลาดแคล้วสูญหาย เตี้ยงสมหมายใฝ่ฮอยได้ลูกน้อยแตนเมือง หื้อรุ่งเรืองหน่อไปหน้า หื้อไพร่ฟ้าและเจยบานแดนเติง เมื่อนั้นนางเจื้องจันตันจันตะเตวี ก็อัญจุลีอภิวาท เซิ่งเต๊าธิราชสามีกา แล้วก็ลีลาคืนสู่ยังตี้อยู่หอใน รีบเร็วไวบ่จ๊าละเครื่องงาอลังก๋าน ตังมุกดาหารไขสร้อยแหวนใส่ก้อยธรรมรงค์ แล้วสละสลงเกศเกล้าต๋ามกองเก่าเดิมมา ขัดกายาพร้อมควายนุ่งผ้าใหม่ผืนขาว สมเปิงเป่าสะอาดดังวรรณจาติหอยสัง แล้วแต่งยังขันใหญ่ใส่เครื่องควายต๋ามเม ข้าวตอกดีดอกสร้อยเตียนใหญ่น้อยต๋ามราย เกิดใจ๋หมายกดแขวดฮักษาศีลแปด 7 วัน แล้วก็หื้ออี่นางยอขานดอกไม้โอกาสไหว้เตวดา ว่าสุนันโต บนโต เตวะสังขโย ข้าแด่เตวดาตังหลายมวลหมู่ อันตั้งอยู่กู้พิมาน ตั้งเต๊ามัคควานบุญกว้าง โลกกล่าวอ้างว่าเต๊าอินตา ผัวสุจดาหน่อเนา ตังเต๊าเจ้ามหาพรหม ผู้เสวยลมบ่ขาดในสุทธาวาส เถิงอกนิฏฐา ตังเต๊ายาขายศใหญ่ คือว่าเต๊าไท้เวสสุวรรณ ตังกุมภัณฑ์ยศยาว คือต้านเต๊าวิรุฬหะราชา ตังคันธพาต๋นองอาจ คือธรตาราชบุญมี เจ้าปุรีนาคใหญ่ คือเต๊าไท้วิรูปะคะราชา ตังเตวดาน้อยใหญ่อยู่ป่าไม้ดงดาน อยู่สถานเถื่อนถ้ำ อยู่ย่านน้ำสาคร อยู่สิงขรเถื่อนทอง อยู่แห่งห้องราชปุรี ตังแม่ธรณีต๋นองอาจจ๋ำน้ำหยาดไหม้ตัน จุ่งฟังแสนข้าน้อย อันกล่าวถ้อยไขกำ แม้นสมปานนำมากกว้าง ข้าได้สร้างหน่อเตียมมา แต่คราวคราจาติก่อน บ่ได้ผ่อนหายสน ขอนาบุญนั้นไส้มารอดใก้จุจน ขอหื้อต๋นข้าคอยได้ลูกน้อยและใจ๋แยง ไหว้เปิ้งปิงก่อเกื้อ เปื้อสืบเจื้อวงศ์ใหญ่ ขอสมใจ๋แห่งเจ้า อย่าได้จ๊าเหิงนานแด่เต๊อะ ตัสสะ กุณา เตเจนะ สักกัสสะ ปันตุกัมปะละศิลาสนัง อุณหกะลัง ทัสเสเส โดยเตชะคุณอันใหญ่แห่งนางหน่อไท้บุญนำ อันว่าหินปันตุกัมปนศิลาอาสน์แห่งเต้าเทราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาน ก็บันดาลกระด้างฮ้อนแข็งค้างเหมือนเห็น ต๋นคุณอินทร์ ต๋นคุณอินทร์บุญใหญ่ ฮู้แจ้งไขว้สัญญา จึงสวดต๋าเล็งส่องลงลอดห้องจุมปง ก็หานางบุญจูน้อยนาคน้อมโอกาสอธิษฐานขอวงศ์วานหน่อเนา ไหว้สืบเจื้อหอยจันทร์ขุนสวรรค์ ฮู้แล้วก็กล้าแก้วไปไหว้ จากหอใจ๋ฟั่งฟ้าวขึ้นสู่ดาวตุสิตา เข้าไปหาตี้ไกล เทวบุตรใหญ่หน่อโพธิญาณ แล้วไขขานโอกาสด้วยบทบาทคาถา ว่าโพมาริสาดังนี้เป๋นเก๊า ว่าข้าแด่เจ้าบุญนำ หวังเป๋นคุณธรรมโผดโลก หื้อป๊นโศกภัยมาร กั๋นสมปานแก่แล้วเตี้ยงได้นั่งแต้นแก้วเป๋นสัพพัญญู บัดนี้นางบุญจูยอดซอย งามจื้นจ้อยจันตะเตวีแห่งเต้าผู้มีพรหมทัตราชน้อมโอกาสไขจา ว่าขอปุตตาลูกเต้าไว้เป๋นเก๊าแตนเมือง ขอต๋นบุญเหลืองยศยอดเมตตาโผดเร็วไว รีบลงไปจากห้องเข้าสู่ต้องเตวี แถมบารมีกว้างใหญ่ หื้อปันได้ตัดพญาแด่เต๊อะ เมื่อนั้นหน่อโพธิญาณ ต๋นบุญใหญ่กั๋นเต้าไท้อินตา ไขขีญากล่าวถ้อย หื้อกลาดกล้อยหายหอน จากเมืองบนเต๊ต้องลงสู่ห้องปฐวี ปฐพีแถมบารมีกว้างใหญ่หื้อปัน ได้ตรัสพญาหน่อปุทธา เกิดแล้วใจ๋ผ่องแผ้วและเจยบาน บ่จะขานกล่าวอู้เต้าดักอยู่สันดี จู้จ๋ำบ่ดียศยาว คือว่าเต้าอินตา ฮู้ขีญาแจ้งจอด ว่าเจ้ายอดบุญนำ ฮับยังกำโอกาสเว้นขาดสัญญา ก็อำลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มิหันแลนาน ตะตานา ไอ้กาละนั้นไซร้ หน่อประติไวบุญนา ก็ไก๋กาก้อยกล้าจากปราสาทเมืองบน ลงเมืองคนเขตห้อง ลงสู่ต๊องนางเมือง ต๋นบุญเหลืองยศยาว เตวีเต้าปาราณสี ยามรวยตี้ดาลง นางเต้าคงฝันหัน ปุณณสจานาลา ไอ้แลว่ามีใจ๋แก่ดำดำ เอาป๋าซิวคำตั๋วใหญ่ งามแต๊ใจ๋สมาน ดังคำขานล้อมหล่อมายื่นต่อจุมเมือง นางบุญเหลือจมจื้น ลวดยกยื่นตั๋วป๋า หื้อนางกัญญากล่อมใจ๋ นำไปไว้เร็วไว ป้อครัวในแต่งห้าง อันเกยจ้างเกยมา กั๋นดังดาพร่ำพร้อม ก็รีบน้อมยอถวาย นางบนภายหน่อเนา เสวยข้าวกับป๋า มีรสาหลายแล สละแผ่อินเสม นางเตวีจมเจิญ ลวดสะดุ้งเติน เมินต๋าเย็นสังกาลา ไอหลากเล็บลุกจากหอใน ขัดสีไข่ล้างหน้า บ่ได้จ้าเหลียวปัน รีบผายผันฟั่งฟ้าว ไปไหว้เต้าสามีเกิม ไขขีญาบอกเล่า หื้อเต้าเจ้าต๋ามมี เจ้าปุรีพรหมทัตราช ฮู้แจ้งขวาดหรทัย จึงไขกำมาไป ตอบถ้อยว่าดูรายอดซอยสายเสน นางฝันดีแต๊ไส้ เตี้ยงจักได้ปุตตา ต๋ามผาถนาใฝ่อ้าง บ่หวิดหว้างเสียใน ขอใส่ใจ๋นักนัก อย่าประมาทละสาแด่เตอ ว่าอั้น เมื่อนั้นนางจันตาเตวี ยศใหญ่ฟังเต้าไท้ ผ่อขัวขวัญแก่กำฝัน บอกกล่าวใจ๋เจิญยาวยินดี รีบลาหนีคืนสู่ยังตี้อยู่หอต๋น หายกังวลต๋ามก้อย ใจ๋จื้นจ้อยและเจยบาน คือบ่ปอนานแต๊ไส้ ข้าพระใหญ่มีมานางฮักษา บ่ขาดบ่ประมาทวันคืนแลนา ทัสสะมาเส ปริปุณเณ กั๋น 10 เดือนมารอด นางแก้วยอดเตวี ตัดยามดีมาไขว้ ก็ผาสุดได้ปุตตา มีลักษณะผาเสริฐงามล้ำเลิศเปิงแปง ญาติแฝงอยู่ไก๋ นางก่อมใจ๊แหนกั๋น เข้าประกั๋นจุมจื้น หากเจ้าคำหมื่นบุญนาม ส่วนพระปิตาต๋นป้อ ก็ฮักหน่อสายเมือง กำขี่เครื่องล่วงแล้ว ก็กลาดแคล้วสูญหาย จึงจักหมายเจอซอยแก่ลูกน้อย หัวปี๋เป๋นนามดีบ่เศร้า จื้อว่าเจ้าสุริยกุมาร ก็มีหั้นแลนา ตะโต ปัทยา แรกแต่นั้นไป ไปนาบ่เนิ่นจะเหิงนาน เมื่อสุริยกุมารหน่อน้อย ฮู้ตี้ถ้อยกำจ๋าสองวาสา ขวับเข้านางแม่ไท้เตวี ข้าพระมิตรแหมเล่า 10 เดือนเข้าและเถิงตัน นางจอมขวัญยศใหญ่ ก็ผาสุดได้ปุตตา มีลักษณะล้วนถ้วน งามยิ่งย้วนปูนแยง ผิวขาวก็มาแดงจะจ่อน เนื้อเกี้ยงอ่อนสุขุมาน พ ระผู้บานต๋นป้อ มีใจ๋หม้อยินดี จึ่งใส่เจิญสลีโอรสราชว่าเจ้าน้อยนาคจันตะกุมาร เตพะตะโล สององค์จายปี้น้องเกิดร่วมต๊องเดียวมา มีลักษณะผาเสริฐงามล้ำเลิศเหลือต๋า เคราะห์นานาน้อยใหญ่บ่มาใก้อินทรีย์ โรคามีใหญ่น้อยบ่จ่องห้อยกะยาม ตังสองขาน้อยใหญ่ฮู้ฉลาดเสมอกั๋น ปี๋เดือนวันปันจอดเจ้ายอดสุริยา มีวาสาขึ้นใหญ่อายุว่าได้ 16 ปี๋ เจ้าปุรีต๋นป้อเกิดใจ๋ต่อปุตตาว่าสุริยา ลูกเต้าอายุเข้า 16 ปี๋ สมควรดีนั่งแต้นเป๋นหลักแก่นแก้มเมือง ผูกบุญเรืองปี้เก๊า หื้อเป๋นเจ้าและเวียงใจ๋ หื้อคนในอำมาตย์ประจนราชเจยบาน ส่วนจันตะกุมารผู้น้องควรนั่งห้องอุปราชา กั๋นพญาพรหมทัตราชคะเนงขวาดในใจ๋ เป๋นดังใค่กล่าวแล้วก็เรียกนางแก้วจายา หื้อเข้ามาบ่จานั่งต่อหน้าและองค์คำแล้วใค่กำบอกกล่าวหื้อนางเต้าต๋ามมี นางเตวียอดซอยก็ตอบถอยตูลสารว่าก๋านพระผู้บานปี้เจ้าจั้นตี้เฮาหันตาน น้องก็หันจอมปี้บ่มีตี้สังกา ต๋ามอาชญาเจ้าจ๊างจับไฟอ่างตกปันแลนา หาทาในกาละนั้นไส้ เต้ายศใหญ่พรหมทัตราชา ก็เรียกสองขาลูกเต้า มานั่งเฝ้าหอในแล้วจะใค่บอกกล่าวหื้อฮู้ข่าวต๋ามมีว่าดูราสายปุรี ว่าดูราสายปุรีเฮย ลูกเต้าบัดนี้ป้อแม่เจ้าสองขา ก็จะละแก่ข้าว บ่ควรเป๋นเต้าหอใจ๋ สองต๋าใสก่อนกี้บ่แจ้งตี้มัวฟัง โลกนั่งค้างอิดอ่อน สติผ่อนลืมลง ป้อจักปงปันขาดยังผาสาทหอคำ เล่ปอนนานาอำน้อยใหญ่พร้อมเสียงไขว่เวียงใจ๋ หื้อใส่ใจ๋ลูกเต้าได้เป๋นเจ้าเสวยเมือง หื้อบุญเรืองผู้ปี้ได้นั่งตี้เป๋นคน หื้อเจ้าต๋นลุนผู้น้องได้นั่งห้องอุปราชลัญจา ขอปุตตาน้อยนาคอย่าเว้นขาดเสียธรรม จงต๋ามกำแห่งป้ออันตันต่อกำดีบัดนี้แด่เต๊อะ โส สุริโย อันว่าสุริยกุมารหนุ่มเนาหน่อพระเจ้าทรงญาณ ฟังพระผู้บานต๋นป้อใค่ตันต่อกำดี ก็อัญจุลีน้อมไหว้ ว่าข้าแด่พระบาทไท้เหนือหัว ปานดังตั๋วลูกเต้า อายุเข้า 16 ปี๋ จบทอดจบทองดีเสียงไขว่ ครูน้อยใหญ่นานา สรรพสิปปาหลายสิ่ง จบทองยิ่งจบประก๋าน บ่ควรหันกระอวดโอว่าอาจผาบสู้ศัตรูคงจุมโป นิสัยหากกว้างใหญ่นำหน้า อุปมาว่าไว้ดังกบใหญ่ตั๋วลาย จูบวัวควายแต่ก่อนบ่ออกบ่อนไปไหน ก็ใส่ใจ๋อวดอ้างว่าบัวกว้างหนาหนาม อุปมานี้เล่าดังข้าลูกเต้าคะนิงกองแม่นจอบทอง เสียงขาดสิบปราสาทเมืองเฮา ดูบังเบาแต่ใสบ่ใจ้ไปโลน เปื้อกำหนุนส่งตุ้มหื้ออยู่จุ่มเย็นใจ๋ หื้อเวียงใจ๋กว้างใหญ่จ๋ำเริญไขว่ยิ่งใจ๋ ลูกนี้หมายคำเจ้าใค่ไต่เต้าและไก่กำ อันจากประเทศต้องไปสู่ห้องเด่นไกล เฮียนมนต์ใจ๋จู๋สิ่งสารเพศยิ่งนานา จากตาภาษาบุญใหญ่ในป่าไม้หิมพานต์ จากอาจ๋ารย์เอกอ้าง ในเมืองกว้างไกลหน กันกุศลจาติแล้วบ่คลาดแคล้วสูญหาย เตี้ยงสมหมายใฝ่หอยบ่คลาดก้อยไกลกา ขอปิตาต๋นป้อมีใจ๋หม้อเจยบาน เฮอจันตะกุมารน้อยนาค เป๋นอุปราชห่อใจ๋ กั๋นยามใดตั๋วข้าปิ๊กอ่อยนาแลขึ้นมา ก้อยเป๋นพญาแต๊นแต๊น หื้อมันแก่นไปลูนแดดเตอ เนธิตัง ขีญาสังวรรณนาวิเศษจะฮ้องเหตุยัง พระธรรมเตสนาปื้นเมืองเหนือ เรื่องนางหมากปิ่นคำ ผูกถ้วนเก๊าหมายมีป้อหลวงวิน แม่ศรีไว ชัยมน พร้อมด้วยครอบครัว จักอุทิศเอายังบุญกุศล ทวงธรรมดวงผาเสริฐดวงนี้หื้อเถิงยัง จิตตาและดวงวิญญาณ ป้ออุ๊ยสม แม่อุ๊ยน้อง นายประสิทธิ์ชัยมน ป้ออุ๊ยกอง แม่อุ๊ยเขียว สุยฟู นิติตัง ก็บังคมมาสมเร็จเสด็จ หันธะมะยัง สาธุกะลัง กะโรมะเส สาธุ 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 พระธรรมเตสนา ในเรื่องหมากปิ่นคำผูกถ้วนเก๊า ผูกถ้วนนึ่ง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนฮับสำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ก่ำลังเปิดเข้ามาฟังยังรายก๋านสารธรรมยามแลงช่วงมรดกธรรมปื้นเมือง เวลา 15 นาฬิกาจ๋นเถิง 16 นาฬิกา นะ อยู่กับอาตมาภาพพระกัมปนาถ กิตติวิสุทโธ วัดบ้านต้อ อำเภอเมืองเจียงใหม่ ก็จบลงไปเป๋นตี้เรียบร้อยในผูกถ้วนแรก อนุโมทนาบุญเป๋นเบื้องต้น บรรดาศรัทธาญาติโยมตี้ได้ปากั๋นเข้ามาฟังในแต่ละสถานี บ่ว่าจะจากอำเภอฝาง แม่แจ่ม จอมตอง สันป่าตอง นะ หลายตี้หลายตาง วัดพระบาทอุดม วัดฝายหิน มนต์เสียงธรรม วัดห้วยตองสัก วัดศรีปันเงิน บ้านทุ่งเรดิโอ นะ ได้ฟังกั๋นมา ก็ดีอกดีใจ๋เน่อ เป๋นก๋ำลังอกก๋ำลังใจ๋ นะ ถ้าเกิดว่า นะ เสียง นะ หน้าไมค์นั้น ถ้าเปิดตันก็จะเปิด แต่ถ้าเปิดบ่ตัน ก็มาอู้กั๋นหลังไมค์เอานะ ศรัทธาญาติโยมว่าเป๋นจาใดพ่องนะ ฟังจากตี้ไหนตังใด แต่ก่อนจะอู้กับศรัทธาญาติโยมประมาณ 8 นาทีสุดท้ายตี้ใก้จะจบนี้ ก็จะได้สรุปธรรมหื้อฟังว่ารายก๋านรวมจ๋นเถิงในเรื่องของนางหมากปินคำนี้เป๋นจาใด จะเล่าหื้อฟังในผูกถ้วนแรก ก่อนตี้จะจบรายก๋านแล้วไปฟังพระอภัยมณีนะ จากท่านอาจ๋ารย์ธีรเนตรจากเมืองป๋ง จังหวัดพะเยา แต่ก่อนท่านอาจ๋ารย์ก็อยู่เจียงใหม่เฮานี่นะ อยู่วัดจางเขี้ยนนะ ศรัทธาญาติโยมเสียงเปิ้นม่วนนะ เปิ้นเอาพระอภัยมณีก่อนลอ โอ้ มันหล่อเนาะ พระอภัยมณี ส่วนเฮานี่นางหมากปินคำ ปอ ก็จื้อว่าหมากปินคำ ก็ตึงบ่งามอะเนาะ งามบ่งามบ่ฮู้เน่อ บัดเดี่ยวนี้นางหมากปินคำอีโล ของเปิ้นพระอภัยมณี ศรัทธาญาติโยม จื้อมันแตกต่างกั๋นไป เอาละ ในส่วนของเนื้อหาสาระธรรมในเรื่องของนางหมากปินคำ ผูกถ้วนแรก ผูกถ้วนเก๊านั้น เรื่องราวตึงหมดตึงมวลนั้นจะบอกหื้อศรัทธาญาติโยมได้ฮู้เหีย ว่าเรื่องราวนี้เกิดขึ้นตี้เมืองปาราณสีนะโยมเน่อ เมืองนี้ปะโถ ธัมโมสังโฆเหียเต๊อะ มีแต่คนร่ำรวยทั้งนั้น บ่มีคนตุ๊กสักคน ตุ้ยปี๋ดีงามหมด โดยมีป้อพญาเจ้าเมืองจื้อว่าพรหมทัต มีพระมเหสีคนนึ่งจื้ออีนางจันตะเตวี ปะโถ มันจะเมืองปานใดบ่ฮู้เนาะ จันตะเตวีกับเจ้าพรหมทัตเนี่ย จื้อพรหมทัตนี่มันไฮโซลอ ถ้าสมัยบ่าเดี่ยวนี้นะ แต่ถ้าจันตะเตวีนี่ก็เมืองแต๊เมืองว่า นะ อยู่ตวยกั๋นเป๋นกู้ผัวตั๋วเมีย ปกครองเมืองปาราณสี จาวบ้านจาวเมืองอยู่ร่มเย็นเป๋นสุข ไฮ่นาป่าตาง ข้าวน้ำโภชนาอาหาร อุดมสมบูรณ์ พืชพัณฑ์ธัญญาหาร มีพร้อมหมดทุกสิ่งทุกอย่าง บ่มีคนตุ๊กแม้แต่คนเดียว เปิ้นฮ้องว่าเวรซ้ำกรรมซัด นะ คนเฮามีบุญแต๊ แต่บ่แป๊เวรกรรม บุญหากจักนำเวรกรรมมาตอบซ้าย บางคนมีบุญแต๊เนาะ ศรัทธาญาติโยม บุญนำกรรมแต่ง เหมือนกับเจ้าพรหมทัตกับอีนางจันตะเตวี ปกครองบ้านเมืองอยู่ร่มเย็นเป๋นสุข โอ้ย จาวบ้านจาวเมืองม่วนงันแสนเล้า นะ อุดมสมบูรณ์ ฮักกั๋นเหมือนปี้เหมือนน้อง แต่วิบากกรรมอยู่ตี้ว่า อยู่ตวยกั๋นมาหลายปี๋ดีดัก บ่มีลูก ศรัทธาญาติโยม โอ้ เป๋นวิบากกรรม ลูกแม่ญิงก็บ่มี ลูกป้อจายก็บ่มี พระโอรส พระธิดาก็บ่มี จาวบ้านจาวเมืองเดือดร้อน ปากั๋นมาประท้วง ศรัทธาญาติโยม โห ตึงละเอ็กละอ่อน คนเฒ่าคนแก่ บ่ใจ้ประท้วงตางบ่ดีนะ ประท้วงตางดี ถามว่าประท้วงตางดีจาใด ก็บอกว่าป้อพญาเจ้าเมืองพระพุทธเจ้าข้า ท่านเนี่ยปกครองบ้านเมืองอยู่ร่มเย็นเป๋นสุข บ่ใจ้ข้าเจ้าตังหลายจะปามาล้มป้อพญาเจ้าเมือง แต่อยากหื้อป้อพญาเจ้าเมืองได้ฮู้ว่า ป้อพญาเจ้าเมืองนั้นดีเหลือเกิน ถ้าเกิดว่าป้อพญาเจ้าเมืองกับอี่แม่จันตะเตวีต๋ายไป จะเอาใผมาสืบทอดแตนเมือง จาวบ้านจาวเมืองก็เลยปากั๋นมาผสุมจุมนุมประท้วงกั๋นนี่ อยากหื้อมีลูกโวยๆ จะเยียะจาใดก็ได้ พญาพรหมทัตก็ว่า เฮาก็อยากได้เสี้ยงตี้นะ แต่กรรมวิบากเฮาบ่ได้ เยียะจาใดดี ประชุมเสนามาตย์ตังหลายก็ได้ข้อสรุปว่า เอาอี้ก็แล้วกั๋น ขอหื้ออี่นางจันตะเตวีเนี่ย สละสลงสรงเกศ อาบน้ำอาบท่าด้วยน้ำขมิ้นส้มป่อย เพชรนิลจินดาอะหยังตี้ประดับ เป๋นแหวนใส่ก้อยธรรมรงค์ก็ดี เป๋นเพชรนิลจินดาอะหยังก็ดี หื้อเอาออกหื้อหมด อาบน้ำสละสลงสรงเกศ ข้าพเจ้าตังหลายจะเตรียมเครื่องบวงสรวงผลหมากหลากไม้นานาต่างๆ นานาชนิด กะเกียมเตรียมไว้หื้อพร้อมทุกอย่าง เปื้อตี้จะหื้ออี่นางนั้นได้ขอลูกกับเตวบุตรเตวดา โดยมีพญาอินทร์เป๋นต้นเป๋นประธาน แต่อี่นางจะต้องถือศีลแปดเป๋นเวลา 8 วัน แล้วก็ นะ หื้ออี่นางเนี้ยได้ขอลูกใส่ชุดขาว นุ่งขาว ห่มขาว เหมาะๆ งามๆ เน่อ นี่นะ ศรัทธาญาติโยมก็บอกอย่างอั้น ก็เลยฮับปาก ตกลงโอเค อีหลอ ตกลงเอาอั้นก็แล้วกั๋น เฮาจะเยียะต๋ามกำตี้ต้านตังหลายแนะนำ ศรัทธาญาติโยมทุกคนทุกท่านก็ปากั๋นสละสลงทรงเกศ โอ้ ขอลูกกับเตวบุตรเตวดาพญาอินทร์ ไหว้วอน สุนันตุ โภนโต เตวะสังกโย เตวบุตรเตวดาอยู่ต้นไม้ก็ดี อากาศก๋างหาวก็ดี อยู่ตี้ไหนตางใดก็ดีเน่อ อีหลอ บอก ข้าเจ้าตังหลายเนี่ย เตรียมของทุกสิ่งทุกอย่างมาปู๋จาเพื่อตี้จะได้ลูก จะขอลูกเป๋นป้อจายก็ได้ แม่ญิงก็ได้ พญาอินทร์ก่ำลังนอนสบายสบายอยู่ ศรัทธาญาติโยม นอนผ่อยังเตียงสปริงนี่ลอ เด้งดึ๋งดึ๋งดึ๋งเนี่ย พญาอินทร์นั่งอยู่ โห อะหยังจาใด เฮานอนจัดนุ่ม อะหยังบ่าเดี่ยวนี้มาแข็งกระด้าง เนี่ยมาฮ้อนลวงๆ อีหลอ เนี่ยมาฮ้อนลวงๆ แข็งกระด้างไปเหียหมด ปอตกปอเสี้ยง บ่าเดี่ยวนี้เฮาจะเยียะจาใด ชะโงกหน้ามาผ่อ โอ้ มาสอดต๋าหัน ใส่อี่นางจันตะเตวีนุ่งขาวห่มขาว ผ่อลูกอดบ่ได้อะ ศรัทธาญาติโยม ก็เลยปุ้งขึ้นไปสวรรค์จั๊นตุสิตา ไปผ่อเตวดาต๋นใดตี้ใก้จะหมดบุญ จะหื้อลงมาเกิดผสูติก๋านในต๊องของอี่นางจันตะเตวีกำ พอดีว่ามีเตวบุตรเตวดาอยู่สองต๋น ศรัทธาญาติโยม ใก้จะหมดบุญแล้วก็ขอลงไปจุติในต๊องอี่นางคนเนี้ย อี่นางจันตะเตวี พอดีว่าหยัง ศรัทธาญาติโยมต้านตังหลาย พอดีว่าอี่นางจันตะเตวีเนี่ย ก่อนตี้เตวดาจะลงมาเกิด ฝันหันว่าได้ป๋าซิวตั๋วใหญ่บะ ใหญ่บอด เอา มีป้อจายตั๋วดำๆ หอบป๋าซิวมาหื้อลอ บ่าจ้างเยียะจาใดก็ฟั่งเปีย เอาป๋าซิวไปหื้ออี่นางกำนันไปแอบว่ะ ลงมาเกิดฝันหันว่าได้ป๋าซิวตั๋วใหญ่บะ ใหญ่บอด เอา มีป้อจายตั๋วดำๆ หอบป๋าซิวมาหื้อลอ บ่าจ้างเยียะจาใดก็ฟั่งเปีย เอาป๋าซิวไปหื้ออี่นางกำนันไปแอบว่ะ แอบก่ำลังจะจ้ำกิ๋น สะดุ้งยอก กำจายแหมคนนึ่ง จื้อว่าจันตะกุมาร ได้พระโอรสตึงสองคนน่ะ ศรัทธาญาติโยม ได้ตึงสุริยะกุมาร ได้ตึงจันตะกุมาร ได้ลูกสองคนนี้ลวกหัวเปียงกั๋นหมด ศรัทธาญาติโยม อี่ป้อพญาพรหมทัตดีอกดีใจ๋ จาวบ้านจาวเมืองดีอกดีใจ๋ ได้ลูกป้อจายตึงสองคนก่อน ก็เลยยกหื้ออ้ายเก๊า ก็คือเจ้าสุริยะกุมารเป๋นป้อพญาเจ้าเมือง แตนเจ้าพญาพรหมทัต แล้วก็เอาน้อง ก็คืออ้ายจันตะกุมารนั้นเป๋นอุปราช จ้วยอ้ายปกครองบ้านเมือง แต่บ่าเดี่ยวนี้อ้ายมันก็เล่นตั๋วน้อยว่า โอ้ อี่ป้อ ลูกนี่นะ วิชาอาคมอะหยังก็บ่เก่งกล้าสามารถ ขอหื้อลูกนี่ไปเฮียนก่อนได้ก่อ ถ้าลูกไปเฮียนมาแล้ว ลูกจะปิ๊กมาปกครองบ้านเมือง ดังนั้นเรื่องราวก็มาตึ๊กเถิงต๋อนเต้าอี้นะ ศรัทธาญาติโยม ก็เจอกั๋นแหมกำวันศุกร์ปู้นเน่อ วันศุกร์ปะ ศรัทธาญาติโยม ศุกร์หน้ามาเจอกั๋นใหม่ในผูกถ้วนสอง อันนี้ก็อนุโมทนาในกุศลเจตนานะ ของป้อหลวงวิน แม่ศรีไว ชัยมูล จากเวียงป่าเป้านะ เป๋นเจ้าภาพเก๊าเจ้าศรัทธานะ ฟังกั๋นตางเฟซบุ๊ก ฮับวิทยุบ่ได้นะ ก็ฟังตางวิทยุ อนุโมทนาบุญเน่อ เอาละ ก่อนตี้จะไปฟังต้านอาจ๋ารย์ธีรเนตร จะไปฟังพระอภัยมณีจะออกโรงละเนาะ ฮับปอนเหียกำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะถิ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ จะอู้จะจ๋ากั๋นก็หลังไมค์เน่อ 0918517331 นะ 0918517331 เจริญปอน